안녕하세요. 삼천리 자전거 프리미엄샵 삼프샵 임부장입니다. 소중한 내 자전거 카페에 들어갈 때, 편의점에 잠시 들릴 때 잠깐 세워뒀을 뿐인데 마음 한구석이 불안하진 않으셨나요? 대한민국 연간 자전거 도난 약 3만 건, 이제 남의 이야기가 아닙니다. 당신의 자전거는 안녕하십니까? 그 모든 불안을 단번에 끝내버릴 가장 확실한 솔루션, 바로경보를 소개합니다. 작고 가볍지만 당신의 자전거를 지키는 가장 강력한 파트너가 되어줄 겁니다. 패키지 안에는 경보기 본체와 무선 리모컨, 그리고 간편한 설치를 위한 고정용 양면 테이프와 케이블 타이, 편리한 사용을 도와줄 매뉴얼까지 모든 구성품이 포함되어 있습니다. 설치는 놀라울 정도로 간단합니다. 별도의 공구 없이 동봉된 양면 테이프를 경보기 본체에 부착 후 원하는 곳 어디든 부착한 뒤 케이블 타이로 단단히 고정만 하면 장착은 끝! 참 쉽죠? 이제 설치를 끝낸 후 리모컨의 잠금 버튼을 누르는 순간 한 번에 시작음이 발생이 되고요. 약 3초에서 5초 정도의 디지털 3축 가속 센서의 세팅 시간이 경과가 되면 한 번 더 알림음이 발생이 되면서 이제 바로경보는 당신의 자전거를 지키는 철벽 같은 경계태세에 돌입합니다. 바로경보는 디지털 3축 가속 센서를 적용하여 미세한 움직임까지 정밀하게 감지합니다. 만약 누군가 당신의 자전거를 건드린다면 먼저 부드러운 경고음으로 주의를 줍니다. 하지만 위협이 계속된다면 최대 113dB 자동차 경적 소리의 버금가는 강력한 사이렌이 울려 퍼져 도둑의 접근을 원천 차단합니다. 혹시 강력한 사이렌 소리가 너무 커서 걱정이시라고요? 걱정하지 마세요. 바로경보는 사용자의 취향에 맞춰 3단계로 소리의 크기 조절이 가능합니다. 또한 너무 예민하게 경보가 작동될까 걱정이 되신다고요? 이 또한 걱정하실 필요가 없습니다. 바로경보는 사용 환경에 맞춰 민감도를 조절하는 스마트함까지 갖추었기 때문에 사용자에 맞춰 민감도를 조절할 수가 있습니다. 또한 바로경보는 단순한 경보기가 아닙니다. 복잡한 자전거 주차장에서 내 자전거를 찾기가 힘드시다고요? 리모컨 버튼 하나면 바로경보가 소리로 자전거의 위치를 알려줍니다. 또한 무엇보다 중요한 것은 안전이죠. 라이딩 중 불의의 낙상 사고로 자전거의 각도가 45도 이상 기울어진 것을 3축 가속 센서에 감지된 상태가 15초 이상 지속되면 강력한 SOS 경보음을 울려 주변에 즉시 위험을 알리고 골든타임을 확보해줍니다. SOS 기능은 기본으로 적용되어 있으나 사용 전 사용자가 활성화를 시켜야 작동된다는 점은 참고하시기 바랍니다. 갑작스러운 비나 흙먼지에도 걱정 없이 사용하실 수 있도록 바로경보는 IP65 등급의 방수 방진을 지원합니다. 하지만 저희는 여기서 멈추지 않았습니다. 생활 방수 등급을 넘어선 가장 가혹한 조건에서 제품의 성능을 직접 증명해 보이고 싶었습니다.
저희가 진행한 테스트는 바르경보를 물속에 30분간 완전히 담그고 정상적인 작동을 하는지를 직접 테스트해봤습니다. 자, 30분이 지났습니다. 과연 바르경보는 이 극한의 테스트를 통과했을까요? 보시는 것처럼 물에 완전히 잠겼다 나온 직후에도 모든 기능이 완벽하게 작동합니다. 이것이 바르경보의 압도적인 기술력과 내구성입니다. 또한 초저전력 설계로 AAA AAA 건전지 3개만으로 6개월 이상 지속되는 놀라운 사용시간을 자랑합니다. 113dB의 강력한 경보음, 3축 모션 센서 감지, 위급 상황을 위한 SOS 기능, 그리고 물속에서도 30분을 버텨내는 압도적인 방수 성능까지 이 모든 것을 담은 프리미엄 자전거 경보기 바르경보. 여러분을 위해 저희가 특별한 런칭 이벤트를 준비했습니다. 정상가 55,000원이 아닌 오직 지금만 45% 할인된 가격 29,900원에 선보이고 있습니다. 이제 도난 걱정은 바르경보에 맡기시고 당신은 라이딩의 즐거움만 만끽하세요. 파격적인 런칭 기념 특가는 한정 수량으로 진행이 되오니 지금 바로 영상 더보기란에 링크를 클릭해서 기회를 잡으시기 바랍니다. 저희가 준비한 영상은 여기까지고요. 다음 영상에서는 조금 더 유익한 내용으로 찾아뵙도록 하겠습니다. 그럼 다음 시간까지 안녕!